హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో టుడే ఏంటి అంటే నార్మల్లీ ఇంట్లో ఉండి ఉండి చాలా బోర్ కొట్టేసింది. దాదాపు 70 డేస్ వరకు ఇంకా బయటికి ఎక్కడ కనీసం మా ఏరియా కూడా దాటలేదనమాట. సో ఇప్పుడు కొద్దిగా పర్మిషన్ ఇచ్చారు కదా అని చెప్పేసి మేము చిన్న చిన్న వర్క్స్ ఉన్నాయి అవన్నీ కంప్లీట్ చేసుకుందాం అని చెప్పి బయటికి వెళ్తున్నాము. సో నేచర్ అయితే చాలా సూపర్గా ఉందన్నమాట. అందుకని నేను ఈ వీడియో షూట్ చేశాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూడండి. నార్మల్లీ మేము చిన్న చిన్న వర్క్స్ అన్నీ కంప్లీట్ చేసుకునేసరికి మాకు ఇంకా లేట్ అయిపోతుంది అని చెప్పేసి ఇంకా ఫాస్ట్గా వెళ్ళిపోతున్నాం అనమాట. మేము స్టార్ట్ అయ్యిందే 5:30కి అలా స్టార్ట్ అయ్యాము. సో అందుకని ఇంక తొందరగా వెళ్ళి కంప్లీట్ చేసుకొని వచ్చేద్దాం అని చెప్పేసి వెళ్తున్నాము. నార్మల్లీ ఇంక అంతా కంప్లీట్ అయిపోయేసరికి 7:30 అయిపోయింది ఇంటికి వచ్చేసరికి. సో ఆ వీడియో మొత్తం మీకు షూట్ చేశాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు వీడియో ఎండ్ వరకు చూడండి. ఇంకా ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేసుకొని పక్కన చిన్న బెల్ ఐకాన్ ఉంటుంది కదా, దాన్ని కూడా క్లిక్ చేసేయండి. అలా క్లిక్ చేయడం ద్వారా నేను ఎప్పుడైతే వీడియోస్ చేస్తానో దాని నోటిఫికేషన్ మీ వరకు వస్తుంది. ఓకే, నెక్స్ట్ మంచి వీడియోతో కలుసుకుందాం. అంటిల్ దెన్ టేక్ కేర్, బాయ్.